సీజన్ మారినప్పుడల్లా కొందరికి జలుబుతో పాటు దగ్గు కూడా వస్తుంటుంది. కొందరికి ఇతర కారణాల వల్ల కూడా ఎప్పటికప్పుడు దగ్గొస్తుంది. అయితే దగ్గు రావడానికి కారణం ఏమైనా అది వచ్చిందంటే చాలు ఓ పట్టాన పోదు. దీంతో దగ్గు వల్ల చాలా ఇబ్బంది కలుగుతుంది. ముఖ్యంగా రాత్రిపూట నిద్రకు ఆటంకం కలుగుతుంది. అయితే దగ్గును తగ్గించుకోవడం కోసం ఇంగ్లీష్ మందుల కన్నా మన ఇంట్లో ఉండే సహజ సిద్ధమైన పదార్థాలే మెరుగ్గా పనిచేస్తాయి. వాటిని ఉపయోగించి దగ్గు సమస్య నుంచి బయటపడవచ్చు. మరి ఆ పదార్థాలేంటో, వాటిని ఎలా ఉపయోగించాలో తెలుసుకుందాం. దానికోసం మీరు చేయవలసిందల్లా ఈ వీడియో పూర్తిగా చూడటమే. ఇక వివరాల్లోకి వెళితే, దగ్గును తగ్గించడంలో దానిమ్మ పండు బాగా పనిచేస్తుంది. దానిమ్మ పండు రసం 1 టేబుల్ స్పూన్ మోతాదులో తీసుకుని దాంట్లో చిటికెడు అల్లం రసం లేదా మిరియాల పొడి కలిపి తాగుతూ ఉండాలి. దీంతో దగ్గు సమస్య నుంచి ఉపశమనం లభిస్తుంది. ఇక అదే విధంగా దగ్గును తగ్గించడంలో వెల్లుల్లి కూడా బాగా పనిచేస్తుంది. దానికోసం వెల్లుల్లి రెబ్బలు 3-4 తీసుకుని బాగా నలిపి అందులో 1 టేబుల్ స్పూన్ తేనె కలిపి ఆ మిశ్రమాన్ని సేవించాలి. ఇలా చేస్తే దగ్గు నుంచి వెంటనే ఉపశమనం లభిస్తుంది. నీటిని బాగా వేడి చేసుకుని గోరువెచ్చగా ఉన్నప్పుడు తాగాలి. దీంతో గొంతు సమస్యలు తగ్గుముఖం పడతాయి. ఇక అదే విధంగా 1 గ్లాస్ గోరువెచ్చని పాలలో చిటికెడు పసుపు, 1/2 టీ స్పూన్ వెల్లుల్లి రసం కలిపి తాగాలి. దీని వల్ల కూడా దగ్గు తగ్గుతుంది. ఇక అదే విధంగా సోంపు గింజలు కూడా దగ్గును తగ్గించడంలో బాగా ఉపయోగపడతాయి. దానికోసం సోంపు గింజలు 1 టేబుల్ స్పూన్ తీసుకుని అందులో 1 టీ స్పూన్ చక్కెర కలిపి 3 పూటలా తింటూ ఉండాలి. దీనివల్ల దగ్గు వెంటనే తగ్గిపోతుంది. ఇక అదే విధంగా దాల్చిన చెక్క పొడి, తేనెలను 1 టీ స్పూన్ మోతాదులో కలిపి తీసుకోవాలి. రోజుకు 3 సార్లు తీసుకుంటే కనుక దగ్గు సమస్య నుంచి ఉపశమనం పొందవచ్చు. అదే విధంగా రోజుకు 3 పూటలా 1 టేబుల్ స్పూన్ తేనెను తీసుకుంటే దగ్గు నుంచి ఉపశమనం పొందవచ్చు. నిద్రపోయేందుకు ముందు తీసుకుంటే నిద్రకు ఆటంకం కలగకుండా ఉంటుంది. ఇక అదే విధంగా 1 గ్లాస్ నీటిలో 2-3 లవంగాలను వేసి మరిగించి ఆ నీటిని తాగితే గొంతు నొప్పి, దగ్గు తగ్గుతాయి. ఇక 1 టీ స్పూన్ అల్లం రసం తీసుకుని అందులో మిరియాల పొడి, సొంఠి పొడి, లవంగాల పొడిలను 1/2 టీ స్పూన్ మోతాదులో వేసి బాగా కలుపుకోవాలి. ఈ మిశ్రమాన్ని టీ పెట్టే సమయంలో డికాషన్ లో వేయాలి. బాగా మరిగించి అనంతరం యథావిధిగా టీ కాచుకుని తాగితే దగ్గు, గొంతు సమస్యలు పోతాయి. ఇక అదే విధంగా అలోవెరా జ్యూస్ కూడా గొంతు సమస్యలను తగ్గించడంలో ఎంతో బాగా ఉపయోగపడుతుంది. దానికోసం 1 టేబుల్ స్పూన్ అలోవెరా జ్యూస్, 1 టీ స్పూన్ తేనెలను తీసుకుని బాగా కలిపి తాగితే గొంతు సమస్యలు పోతాయి. దగ్గు కూడా తగ్గుముఖం పడుతుంది. సో చూసారు కదా, దగ్గు సమస్య నుంచి బయటపడేసే ఆ చిట్కాలేంటో. మీరు కూడా ఇప్పుడు చెప్పిన విధంగా ఈ చిట్కాలను పాటించండి. ఖచ్చితంగా దగ్గు తగ్గుతుంది. ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ వారందరికీ షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం మా ఛానల్ ను తప్పక సబ్స్క్రైబ్ చేసుకోండి. ఇక మేము అందించే హెల్త్ అప్డేట్స్ ఎప్పటికప్పుడు మీ మొబైల్ ఫోన్ లో నోటిఫికేషన్ రూపంలో పొందాలనుకుంటే గంట సింబల్ ని ప్రెస్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.